오늘은 한 달 동안 묵혔던 세탁기 청소하는 날. 하단의 뚜껑을 열고 잔수 호스에 고여있는 세탁 잔여물을 빼주고 내수 필터를 꺼낸 후 안쪽까지 닫고 세제통의 푸시 버튼을 눌러 떼서 내부를 닦아주고 내수 필터와 세제통을 손질하며 꼼꼼히 닦아줘요. 세제통과 배수 필터를 끼우고 고무 패킹도 안쪽까지 닦아주고 용량에 맞게 세탁조를 넣고 통살균 모두 시작. 끝나면 세탁기 내부 물기 닦아주고 건조되도록 문 열어놓기. 한 번 더 잔수 호스에 물 빼고 마무리. 오늘도 하나 끝냈다. 다음은 너다.